މިފަދަ ނުބައި ބަލިތަކުން ސަލާމަތްކަން ދެއްވުމަށް އެދި، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ދުޢާއެއްގައިވޭ، اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. މާނައީ، އޭ ހައްދަވާ ބޮޑު ކުރެއްވި އިބަ އިލާހު، ބަރަސް ބަލީންނާއި، ބުއްދި ގޯސްވެ މޮޔަވުމުންނާއި، ޖުޒާމު ބަލިންނާއި، އަދިވެސް ނުރައްކާތެރި އެންމެހާ ބަލިތަކުން މިއަޅާ ސަލާމަތް ކުރައްވާނދޭ. މުސްލިމް އަޚުން، މިފަދަ ވަބާތަކުގެ ނުރައްކާތެރިކަމުން ދޭހަވެގެންދަނީ، އެކަންކަން މެދުވެރި ކުރެއްވި މާތް ﷲގެ ކަށަކުޅަދުންވަންތަކަމާއި، އެއިލާހުގެ މުޠްލަޤު ބާރުވެރިކަން. ފަހެ، ލޮލަށް ނުފެންނަ މައިކްރޯ ވައިރަހެއްގެ ނުރައްކާތެރިކަން މިހާރު ބޮޑުވުމުން، ދިރިތިބީންނަށް އެކަން ޢިބްރަތަކަށް ނުވޭތޯ؟ އިންސާނާޔަށް އޭނާގެ ނިކަމެތިކަމާއި ބަލިކަށިކަން ނުވިސްނޭތޯ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وخلق الإنسان ضعيفا. މާނައީ، އަދި އިންސާނާ ހެދެވިގެން ވަނީ ނިކަމެތިވެގެންވާ މީހެއްގެ ގޮތުގައި.